เทศกาลงานงอกงานงิ้วก็ได้ผ่านไปแล้วค่ะ บาดทีนี้งานต่อไปก็คืองานเจ้าพ่อหมื่นศรีของเราค่ะทุกคน อย่าลืมมาเที่ยวมาชมงานเด้อพี่น้อง บอกเลยว่าปีนี้ก็จัดยิ่งใหญ่อลังการคือเก่าล่ะค่ะ มื้อนี้แม่นบ่ บรรยากาศก็ดีดี ลมโกกวีวี พี่น้องเอ้ย มื้อวานนี่ฮ้อนว่ามันตับสิแตก มื้อนี้หนาวบัดนี้ บาดทีนี้นางก้อยก็เลยได้เวลาอันเป็นมงคลละฤกษ์ค่ะ สิมานี่ล่ะ มาจัดการต้นหอยทากค่ะทุกคนค่ะ เพราะว่าหยังว่าติ น้องปงดีดี แต่พัดถืกฝน ลูกค้าคนใดมาเห็นก็ขอเด้พี่น้อง ขอแต่ว่าเอาสองสามต้นนั่นแหม ข้อยก็บอกว่าเอาไปเป็นถุงปุ๋ยโลด ผู้ลางคนก็ว่ามันเป็นหญ้าแก้กระวูน เอ้า ผู้ใดอยากได้ก็มาเอาโลดเด้อค่ะ นางก้อยบ่แพงจักเม็ด เอาถุงใหญ่ๆ มาตัดเอาโลด เพราะว่าน้องแพร่ดีบักขนาด แต่ว่าน้องก็คุมหญ้าดีบักคักพี่น้องจ๋า ต่างในบ้านแม่นบ่ มื้อนี้พู้นน่ะ เห็นบ่ ลูกชายหล้าปากเตๆ เวะก็สิเฮ็ดเวียกเฮ็ดงานซอยแม่จั่งซี้ล่ะค่ะทุกคนค่ะ ลางมื้อก็ได้ซอยการซอยงาน ลางมื้อก็รบกันอยู่เบิดมื้อ แล้วมื้อนี้เฮาก็สิเอิ้นอีแม่มานำติ เพราะว่าอีแม่นี่สิเป็นมือฉมังในการเด็ดบักพอกบักพริก เฮ็ดเวียกเฮ็ดการเฮ็ดงานซอยน่ะนะพี่น้อง ช่วงนี้ก็สิบ่ค่อยเห็นอีแม่ปานใดเนาะค่ะ เพราะว่าลาวบ่ได้เข้ามา แต่ว่าช่วงปีใหม่นี่ล่ะ บอกเลยว่าจะเห็นคุณยายเต่าทุกวันเลยค่ะ